ครับ มื้อนี้มีบรรยากาศดีได้ต้อนรับพี่ไล ครับผม ปลาบ่ได้ใส่กุญแจ พี่ไลอยู่เลยครับผม มาเที่ยวหาครับผม อันนี้ไปใส่ ปลา ครับผม แล้วก็มี ปลาแน่นอน มีแนวมาโชว์ครับผม ไหนเบิ่งก่อน พี่เพิ่นสะสมพวกแบงก์เก่าเหรียญ แบงก์เก่าไปไว้แล้ว ครับ แบงก์เก่าหลายมากเลย ใบ 10 ใบ 70 ก็มีครับผม อันนี้อิหยังครับนี่ อันนี้แค่ ขยัน หลวงพ่อหันใจ อันนี้หลวงพ่อเงิน คือบ่หมด อันนี้แค่หลวงพ่อคูณ มากับแฟนครับ บ่มีทุกข์ พี่ บ่จำเป็นต้องไป ชื่อหยังครับผม มีเงินมีทองหรอก สังวาลย์ พี่วานเนาะ สังวาลย์ เอาเห็นอันเลขของคำเขาไปใส่ไหม ขอบคุณมากเลยครับ ได้เหล้ามาฝากเต็มเลยครับผม บอกเลยว่าสุดยอดมากเลยมื้อนี้ เดี๋ยวเบิ่งหนุ่มมันโพนแต่ก่อนครับ แต่ซุมื้อนี้บ้านหนองซางแล้ว นอน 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 ว่านั่งมอนอยู่เลย แล้วก็จัดเมนูต้อนรับอยู่แล้วครับผม สิมีป่นจักจั่นครับผม จัดให้ครับผม จัดแต่คามาสมัยใด ครับผม แบบ แล้วก็ย่างปลาครับผม กินกัน เออ ช่วงนั้นมันดัง ช่วงนั้น หลากหลายครับ มีข้าวปุ้นอยู่แล้วครับผม เป็นบุญบ้านพอดีครับ เพิ่นมาบุญบ้านพอดี ปลามันดังนี่ เปลี่ยนเจ้าของ มีแกงหน่อไม้ผู้ไทยผมครับ ใส่ผักสะแงะ แซ่บๆ หอมๆ ศึกษา ศึกษา เรียนรู้ ครับผม เดี๋ยวเราเบิ่ง เดี๋ยวผมสิตำป่นจักจั่นสู่กิน สู่พี่เพิ่นกินครับผม สมบูรณ์แบบขึ้นมาได้ นี่ครับ ต้องให้คนมาเยือนซิมก่อนครับผม ที่เพิ่นจะซิมมัน ป่นจักจั่นสูตรลูกอีสานครับผม บ่เกรงใจค่ะ มักง่ายเด้อนี่ เด้อนี่ โอ้ย แซ่บบ่ครับ โอ้ ลืมมาเก็บผักเมกมาให้ เฮ้ย ไปเก็บผักเมกมาให้พี่เพิ่นนะ เอ้า ไปถืกเสาเลยเนาะประเทศนี้ แซ่บบ่ครับ เอาซิม เดี๋ยวตรงนี้ซิมครับ ซิม เอาอีหลีบ่ ครับผม อีหลี อีหลี แซ่บ ครับ เก็บผักเมกมาเถอะ เออ กินเป็นหมู่นี่ เอาแซ่บอีหลีเหรอ ครับผม นี่ครับ จักจั่นตำใส่บักม่วง ลองดูครับผม แซ่บแท้ๆ แม่นอยู่บ่ เออ ผักมาเลย ผักมาเลย ผักมาเตรียมเลย จ้ำได้หลายเลยไหม เออ นี่ แต่ผู้หญิงใส่ชุดแดงตาย แต่ผู้โสดสี่เก้า เขาเอาโปรเต็กชั่นที่มาเก็บศพ ผู้หญิง มาเถิน ผักนะ เขาเอาใส่กุญแจมือ แล้วก็เอาผ้า ใส่เสื้อยังเบิ่งกันนะ ใส่ไหมครับผม ใส่ไหมครับผม ครับผม สุดยอด ออกมาไหม เอาหัวอะไรนะ จะเป็นใส่ กินกับผักครับผม นะ คุยเลยครับ เอาไหม เอาไหม ซิมไปเพิ่นเบิ่ง ลองซิมนะครับ ซิมแหน่ ซิมแหน่ เร็ว ๆ ผักยัง เออ กินเลย ผักยังเอา นี่ล่ะผักเมก เออ กับก้อยจักจั่นครับผม อันที่หมากมันเป็นขาวๆหรือเปล่า ครับ หมากมันสีขาวๆ คุยเลย คุยเลย โอ้ ไอ้ไม้ครับผมวะ มื้อนี้ไอ้ไม้บ่มีส่งตัวแทนมาครับ ไอเดียครับผม ไอเดีย แซ่บบ่ นี่ เยี่ยม เยี่ยม เนี่ย จังซี่ครับ กินอันนี้ ครับผม เห็นบ่นี่ เอาพี่จัดไป พี่โซ่ เออ ต้องแบบนี้ครับผม จังซี่ เนี่ย พี่เพิ่นจะกินก้อยจักจั่น จัดให้เลยครับ มื้อนี้ครับ แกงโจด นี่ จังซี่ นี่ เห็นบ่นี่ นี่ ได้กินสมใจแล้วเด้อจ้าเด้อ ครับผม นี่ สุดยอดครับผม เห็นบ่นี่ สุดยอดครับผม แซ่บ เยี่ยมมากครับ เดี๋ยวมีเมนูต่อไปเรื่อยๆครับผม แซ่บมาก เดี๋ยวบ่าวเถิดสิโชว์ตำบักหุ่งครับ วันที่นี่ แล้วก็ย่างปลา ถามแน่ หนูทรงผมมันฝันมาหยัง มันยังไม่ยอม มันไม่ยอมผมหยัง ตายเดียวโดนแน่ นี่ครับ กำลังก่อไฟกันครับ สุดยอดบรรยากาศเลย มีบักลายสะทุ่มผมเอง โอ้ แล้วก็น้องวิทย์ โอ้ คืนนี้ สุดยอด เอาไว้เลยจะพ่น เออ สุดยอดครับผม เดี๋ยวน้องเขือสิโชว์ส้มตำครับ แห้งแซ่บ ลองเบิ่งกินกับบักเขือสดๆ บักม่วงบ่พอมีเหลือบักม่วงอ่ะ ครับ เรื่อยๆ เขาจะมาได้แต่มึง เอา 30 บาท เอาขอบคุณนะ นี่ครับ พี่สังวานครับผม นี่จัดแล้ว จัดไปครับผม เขามันฮ้อนเด้อพี่นั่น จกแฮงบ่ได้เด้ มันฮ้อนมือ นี่ เอาออกข้างนี้ ข้าวสวยใหม่ๆ แม่นบ่ ครับ แม่นครับผม จำ คุยคำใหญ่ๆ เลย ครับ แม่น พี่มักผักอ่ะ แซ่บ เห็นไหน จักจั่น ข้าวหลักของมึงมักอ่ะ ตามครับผม ผักจากสวนลูกอีสานครับผม ผักเม็ก ครับ เห็นไหนพี่ เอ้ย บักเขือก็มีนะครับ บักเขือก็มี ผักของคนมักอ่ะ ครับ แม่น มาเตรียมดูไป ต้องแบบนี้ครับ ได้มาเยี่ยมมายามกัน แต่ แต่มื้อนี้อาจสิบ่สมบูรณ์แบบปานใด คาเมาในการบุญครับ ก็เลยเต็มที่คือเก่าครับ บ่ให้กำง่าย เอาเต็มที่มื้อนี้ สุดยอด แซ่บบ่ครับ โอเคครับ เดี๋ยวลองเบิ่งส้มตำฝีมือเทิด อินดี้ โอ้ อายกล้องเลย อายกล้องบ่ อ๋อ โอเค นี่ ต้องใส่ตอนเล็กตอนหนึ่ง งามๆ เลย ปลาแดก ผู้ใดเสียงมีอะไรมัน